อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ เสียงต๋ามสายภายในวัด ตี้ตางป้อแก่ป้อแคว่น ตลอดจ๋นตางต้านเจ้าอาวาสสมภารเจ้าวัด ได้เปิดหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ตางหอกระจายข่าวหมู่บ้านก็ดี ตางเสียงภายในวัดวาอารามต่างๆ ก็ดี ก็ต้องขอขอบพระคุณกับต้านผู้อำนวยก๋าน ตลอดจ๋นตางป้อแก่ป้อแคว่นก็ดี ตางสมภารเจ้าวัดเจ้าอาวาสกู้วัดกู้วาเน่อ ตี้ได้เปิดเสียงธรรมะนี้หื้อกับญาติโยมตังหลายได้ฮับฟังกั๋น พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระสงฆ์องค์เณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ เฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นตางหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม ญาติโยม ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังแล้ว ได้ร่วมกั๋นเผยแพร่เสียงธรรมะนี้ โดยก๋านกดแชร์ แชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของทุกท่าน เปื้อตี้จะได้ฮับฟังน้ำธรรมกำสอนอันเป๋นธรรมะแบบปื๊นบ้านล้านนา ตี้ได้นำเสนอหื้อกับทุกท่าน หรือบางท่านก็อาจจะติดต๋ามย้อนหลัง ฮับฟังย้อนหลังกั๋นตางยูทูบ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ปากั๋นวันนี้เป๋นวันพระวันศีล วันมหาอุโบสถ วันพระใหญ่เน่อ ญาติโยมศรัทธาก็ร่วมกั๋นประพฤติวัตรปฏิบัติธรรมตั้งแต่รอบเจ๊า ก็ไปวัดไปวา ทำบุญสุนตาน ใส่บาตรญาติปก ต๋ามประเพณีตี้ได้ปฏิบัติ บางวัดก็ลวดเตสน์ธรรม บางวัดก็เมื่อตอนมาฟังน้ำฟังธรรมกั๋น ดังนั้นก็เจิญจวนทุกท่านเน่อ ร่วมกั๋น 7 วันไหน ไปซักจิตซักใจ๋ ผ้าเสื้อ เฮาใส่เฮานุ่งตึงวันตึงวัน บ่ได้ซักบ่ได้สี ก็มีกลิ่นเหม็นสาบสาง ตั๋วเฮาจิตใจ๋เฮาก็เช่นเดียวกั๋น วันๆ มีแต่เรื่อง ดีก็มา ดีก็มี ฮ้ายก็มี ซุบซิบนินทาก็มี สรรเสริญเยินยอก็มี อย่างตี้เปิ้นว่าเป๋นไปต๋ามโลกธรรมแปด ตี้ครอบงำสัตว์โลก คือหมู่เฮาเจ้าข้าตังหลายเนี่ย บางวันเจ๊ามาก็ขมึงตึงตังหน้าบูด อารมณ์บูด บางวันตื่นมาก็อารมณ์สดชื่นแจ่มใส บางวันก็ โอ้ ได้ฮับเสียง หรือโทรศัพท์กา ได้ฮับนั้นนี่กา มาแสดงความยินดี ดีอกดีใจ๋ บางเตื้อก็ได้ยศถาบรรดาศักดิ์ บางเตื้อก็เสื่อม เหมือนอย่างผู้บันฮือนี่ ก็ตี้อายุ 60 ตี้เป๋นข้าราชก๋าน เกยมียศถาบรรดาศักดิ์ มีต๋ำแหน่งหน้าตี้ ก็จะต้องเกษียณอายุราชก๋านเนี่ย อันนี้มันเป๋นไปต๋ามกฎธรรมชาติโลกธรรมแปด มียศเสื่อมยศ มีลาภเสื่อมลาภ มีนินทา มีสรรเสริญ มีสุข มีตุ๊กข์ เพราะฉะนั้นเมื่อจิตใจ๋เฮาเป๋นเช่นนี้ ก็ต้องหมั่นชำระสะสางพ่อง โดยก๋านเอาศีลเอาธรรม 7 วันไหนพระผู้มีพระภาคเจ้าเปิ้นเถิงบอกหื้อ ได้ไปซักจิตซักใจ๋ เฮาจะเอาซันไลต์มาซักก็บ่ได้ เฮาจะเอาแฟบเอาผงมาถูก็บ่ได้ นอกเสียจากศีลธรรม ดังนั้น เจิญจวนทุกท่านเน่อ พุทธศาสนิกชนเฮาเจ้าข้าตังหลาย จะไปป่วยวัดวาอารามหื้อหม่นหื้อหมอง อย่างตี้จะไปหื้อมันเข้ากำตำนองตี้เปิ้นว่า หนตางไปวัดปอหม่นปอหมอง หนตางไปหนองปอเลื่อม ประเดี๋ยวนี้มันเริ่มจะขึ้นเป๋นเช่นนั้น วัดวาอารามก็จะมีก้าคนเฒ่าคนแก่ง่อมเงาะง่อมงอละ คนรุ่นใหม่ก็บ่ค่อยใส่ใจ๋ บ่ค่อยจะหัน บ่ค่อยจะเข้าวัดเข้าวา หันว่าเป๋นเรื่องไร้สาระ แต่แต๊ตี้จริงแล้ว เมื่อมีเหตุหยังเกิดขึ้นปุ้น เจิ่งจะมานึกเถิงคุณพระคุณเจ้า อันนั้นมันก็ใจ๊บ่ได้ จ้วยหยังบ่ได้ละ เปรียบเสมือนรถขี่ไป มันหลุ เฮาก็ซ่อม เฮาก็แป๋งไป เครื่องใจ๊ต่างๆ มันหลุก็ซ่อมก็แป๋งไป มันก็ใจ๊ได้เมิน จิตใจ๋คนเฮาก็เหมือนกั๋น ปล่อยหื้อกิเลส ความโลภ ความโขด ความหลง กลุ่มรุมรุ่มเร้าอยู่ตึงวันตึงวัน วันใดตี้อารมณ์สดชื่นแจ่มใสก็ยิ้มแย้ม วันไหนตี้อะหยังบ่ดีบ่งามมาข้องแวะจิตใจ๋ก็อารมณ์บูด ถ้าบ่ศึกษาน้ำธรรมกำสอน บ่เอามาชำระล้าง ก็จะทำหื้อมันพอกพูนไปติ๊กๆ แบกก็หนัก ถ้าเฮาปลงเฮาป่อยพ่องก็จะเบา ครูบาอาจ๋ารย์ ตลอดจ๋นตุ๊ลุงก็เกยเตื๋อนญาติโยมเฮาเจ้าข้าตังหลายเน่อ วันนึ่งเฮาจะต้องปัดต้องพรากจากสิ่งของอันฮักหวงทั้งหมดทั้งสิ้น เพราะฉะนั้นก็หมั่นห่างเหินเหียพ่อง จะไปยึดติดนำไป อันนี้ก็ลูกกู อันนี้ก็บ้านกู อันนี้ก็ของกู เนี่ย เลี้ยงนกเขานักล้ำไป เปลี่ยนมาเลี้ยงนกเอี้ยงเหียพ่อง แล้วจะได้สบายสบาย ห่วงนักก็ตุ๊กนักนะ บางพ่องจะมาวัดมาวา จะไปวัดไปวา โอ้ บ่มีใผผ่อหลาน บ่มีใผผ่อบ้าน บ่มีใผผ่อลูก ตุ๊ลุงก็เกยเตื๋อนอยู่เสมอ ครูบาอาจ๋ารย์ก็เกยแนะนำชี้แนะบอกตางอยู่เสมอเน่อ เฮาบ่ได้อยู่ตวยเขาตลอด วันนึ่งเราก็ต้องพลัดพรากต้องจากไป แล้ววันนั้นโหล ยามเมื่อเฮาบ่มีโหล เขายังอยู่ได้ ใผจะไปผ่อเขานะ เพราะนั้นสร้างบุญกุศลหื้อกับตั๋วเก่าพ่องเน่อ เอาความดีเข้าไว้พ่อง แล้วจะบ่ได้เสียใจ๋ในภายหน้า ขอฝากเป๋นข้อคิดธรรมะเบื้องต้นเน่อ ก็ก่อนอื่นตี้ ตี้จะเข้าสู่รายก๋าน ขออนุญาตไปตั๊กตายญาติโยมศรัทธา เอฟซี ตางหน้าจอเฟซบุ๊กไลฟ์ก่อน บึดต๊ายรายก๋านก็ไปตางบ้าน แล้วก็จะนำปาเข้าสู่ในรายก๋านกั๋นต่อไปเน่อ วันนี้วันหยุดตวย โอ้ เข้ามากั๋นหลวงหลาย ตางเฟซบุ๊กวันนี้ บางพ่องก็ก่ำลังเข้ามาชม บางพ่องก็คอมเมนต์เข้ามาพ่อง ตี้ก่ำลังชมบ่าเดี่ยวนี้ก็มีใผ แม่อุ๊ยน้องแฮกเกอร์ โยมแม่จันดี วิสุทธินันท์ เจริญปอนเน่อ มาแล้วสิงห์เหนือ ตะวาโดนเดือด โทรศัพท์ไปเดือด ฮ้ายแซ็บ อี่แม่ก็นึกว่าบ่จัด เปิ้นจัดตลอด ปรากฏว่าเปิ้นหื้อลืม เดี๋ยวนี้ปิ๊กมาดูละ มาผ่อละ ขอบคุณตวย เจริญปอน โยมแม่บุญปั๋นมีงานเน่อ เจริญปอนอาจ๋ารย์ศรีพร ณ วงศา วันนี้วันหยุด อยู่บ้านอยู่จอง เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้าสาธุ เจริญปอนปี้หนานล่าเน่อ ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว เจริญปอนต้านแม่เลี้ยงทัดพิชา สุสิงห์คำเน่อ แม่เลี้ยงทัดพิชา สุสิงห์คำ แล้วก็มี เจริญปอนแม่เลี้ยงชิดชบา กราบไหว้สาเจ้าสาธุ เจริญปอน เจริญปอนคุณโยมสุมาลี พูดงาม เจริญปอนปี้หนานอินสม เตปิน หนานอินสม เจ็ดสี สาธุ ไหว้สาปารมีธรรม เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้าสาธุ นี่ก่ำลังเข้ามาติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ ขอน้อมต้อนรับทุกท่านเน่อ ก็เดี๋ยวก็จะไปตางบ้านต๋อนต๊ายรายก๋านก่อน วันนี้วันพระวันศีล จันทร์สาย แปงหลวง สาธุเจ้า เจริญปอน ก่อนตี้จะฟังน้ำฟังธรรมเน่อ เวลาก็โว้ย ปะแป๊บ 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 ก็เดี๋ยวไป 20 กว่านาทีเนี่ย กลืนกินชีวิตไปเรื่อยๆ นะ เสี้ยงไปเอาคืนก็บ่ได้ หยุดไว้ก็บ่ได้ วันนี้วันพระวันศีล ก็ไหว้พระนบธรรม สมาทานศีลกั๋นเสียก่อน ก็เดี๋ยวถ้ามีเวลาก็ว่ากั๋นไปในด้านหงส์หิน ต่อจากตะวาเนาะ ตั้งอกตั้งใจ๋เน่อ หรือมีก๋านมีงานก็ทำไป เอาจิตเอาใจ๋ไหว้พระสวดมนต์ก่อน ณ โอกาสบัดนี้ อิมินา สกการะนะ พุทธัง อภิปูชยามะ อิมินา สกการะนะ ธัมมัง อภิปูชยามะ อิมินา สกการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปฏิปันโน ภะคะวะโต สาวกสังโฆ ญาณปฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ จุ่มอกเย็นใจ๋ ได้ไหว้พระนบธรรมแล้ว ต่อนี้ไป กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด ตั้งจิตตั้งใจ๋สมาทานศีลเน่อ ข้อวัตรปฏิบัติเบื้องต้น ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ได้ไหว้พระนบธรรมเข้าเฝ้าพระผู้มีพระภาคเจ้า สรรเสริญพุทธคุณ ธรรมคุณ สังฆคุณ เสร็จเรียบร้อยแล้ว น้อมจิตน้อมใจ๋ สมาทาน หรือว่าสมาทานฮับศีล ข้อวัตรปฏิบัติเบื้องต้น นำไปใจ๊ นำไปประพฤติปฏิบัติกั๋นเน่อ วันนี้วันพระวันศีล แหมอันนึ่งอย่างตี้ตุ๊ลุงได้รณรงค์ ได้บอก ได้กล่าว ได้เจิญจวน พุทธศาสนิกชน อี่ป้ออี่แม่ ตลอดจ๋นลูกเล็กเด็กแดง ป้อบ้านแม่บ้าน ป้อหอแม่เฮือน ทุกวันพระ ทุกวันศีล ถ้าเป๋นไปได้ เฮาก็มานุ่งขาวห่มขาว อันเป๋นสื่อบอก บ่งบอกเถิงความบริสุทธิ์ตังจิตตังใจ๋ตั๋วเอง ก้อยๆ ฝึกกั๋นไป ลองหลับต๋านึกผ่อ ถ้าทั่วประเทศเฮาเนี่ย บ่ต้องว่าทั่วโลกอะ เฉพาะทั่วประเทศเฮานี่ ป พุทธศาสนิกชนเฮาทุกหมู่เหล่า พร้อมใจ๋กั๋นนุ่งขาวห่มขาว ภาพมันก็จะประทับใจ๋ติดตรึงใจ๋ สื่อบ่งบอกเถิงความเยือกเย็น ลองย้อนไปอย่างตะวาวันซืนเมื่อวันตี้ 28 ตี้ผ่านมา อันเป๋นวันพระราชสมภพ ปี้น้องจาวไทยเฮาพร้อมใจ๋กั๋นนุ่งเสื้อ ใส่เสื้อสีเหลือง เหลืองอร่ามไปทั่วผืนปฐพี หันแล้วก็จื้นอกจื้นใจ๋ แสดงออกเถิงความจงรักภักดี เช่นเดียวกั๋น ถ้าวันพระวันศีล เฮาพร้อมใจ๋กั๋นทั่วผืนปฐพีนี่ พุทธศาสนิกชนเฮา ตั้งแต่ลูกเล็กเด็กแดงไป จ๋นเถิงผู้เฒ่าผู้แก่ผู้อาวุโส นุ่งขาวห่มขาวกั๋นไปกาดไปลี ก็หันแต่คนใส่ชุดขาวไปหั้นไปนี่ บ่ต้องบอกแล้วว่าเป๋นวันหยัง จะฮู้ได้ทีเดียวเป๋นวันพระ เป๋นวันศีล อันส่วนตี้เขาจะว่าอันซาลาปงซาลาเปานะ บ่ต้องไปแคร์ บ่ต้องไปสนใจ๋หยัง คนถ้ามันจะว่าจาใดมันก็ตึงว่า คนถ้ามันฮักจาใดมันก็ตึงฮัก ถ้ามันจังแล้วจาใดมันก็ตึงจัง อย่างตุ๊ลุงเกยเล่าหื้อฟังหั้นน่ะ ทั้งๆ ตี้บางครั้งบ่ฮู้จักกั๋น บ่เกยหันหน้าค่าต๋า บ่ฮู้จักหัวนอนปลายตี๋น หันหน้าบ่ได้มันก็จัง เฮ้า บ่าห่านี่บ่ถูกจะต๋าฮะ บ่าเฮ้ย แต่ถ้ามันชอบกั๋นนี่ บ่ฮู้จักหน้าค่าต๋า บ่ฮู้จักตี้นอนปลายตี๋น หันปุ๊บมันก็ตึงมีจิตใจ๋ใค่เป๋นเปื้อนเป๋นฝูงเป๋นหยังกั๋น เพราะนั้นใจ๋เฮาเป๋นหลักเน่อ เอาจิตเอาใจ๋เฮา ว่าดีจ้างเต๊อะ ว่าเซอะจ้างเขา คันแนมใจ๋เฮาศีลธรรมเตี้ยงมั่น มีใผตี้จะฮู้เต้าตั๋วเฮา กึ๊ดดีทำดีพูดดีอยู่ตี้ตั๋วเฮาเนี่ย เฮาบ่ไปเดือดร้อนใผ บ่ไปสร้างความเสียหายหื้อใผ ใผจะว่าได้จ้างเขา บ่ต้องเก็บมากึ๊ด บ่ต้องเก็บมาใส่ใจ๋ สร้างกุศลคุณงามความดีไป คุณงามความดีและศีลธรรมนั้นไซร้ ก็จะได้ตอบสนองเฮา สุขก๋ายสุขใจ๋ตลอดไป ฝากไว้กับทุกท่านเน่อ เข้ามาสู่เรื่องของหงส์หิน ตี้ตุ๊ลุงได้เตสน์เตสนาหื้อฟังไป ก็ผ่านไปมาเถิงยังผูกตี้ 7 แล้วเน่อ ผูกตี้ 7 ใก้จะจบละ ผูกตี้ 7 แล้วก็ผูกตี้ 8 ผูกสุดท้าย ในต๋อนก่อน มาเถิงตี้ความลับต่างๆ เปิดเผย หลังจากตี้แม่เฒ่าถามหาโพธิสัตว์เจ้าวัฒนกุมารตี้ไปปาออกจากเมืองผีดิบ ซึ่งป้อพญาปรันตปาไปเยี่ยมไปเยียนก็ไปถาม ว่าแม่ไปอยู่กับหมู่ผีดิบปู๊นเป๋นจาใด สุดท้ายผลออกมาก็คือแม่เฒ่าเปิ้นถามหา โอ้ ละหลานน้อยตี้ไปเอาอี่แม่ลอ มีไหน ป้อพญาก็บอก หกก็หกคนนี่บ่ใจ้กา แม่เฒ่าก็บอก บ่ใจ้ โอ้ หลานคนนั้นหน้าต๋าดี ผิวพรรณวรรณะหมดจดสดใส ผญาปัญญาดี กิริยาวาจาเคารพนอบนบ พูดจาดีมาก บ่เหมือนบ่าหกคนนี้เนาะ เอาละ ความลับเปิดเผย จากนั้นป้อพญาปรันตปาก็มีแผนเซาะหายังโพธิสัตว์เจ้าจ๋นปบจ๋นปะ แม่เฒ่าก็ยืนยันว่าแม่น จากนั้นป้อพญาปรันตปาก็เริ่มถาม ความเก่าความหลังตี้มาตี้ไปเป๋นจาใด เหตุก๋ารณ์ตี้ผ่านมามันเป๋นจาใด โพธิสัตว์เจ้าเบื้องต้นก็บ่ใค่อู้ เพราะกลัวอาชญา ป้อพญาปรันตปาว่า บอกมาเต๊อะ ข้าอยู่นี่ อำนาจอยู่ตี้ข้านี่ บ่มีใผหยังหื้อเจ้าได้ พอได้ฮับกำยืนยันจานี้ โพธิสัตว์เจ้าวัฒนกุมารก็เล่าตั้งแต่ต้น ตั้งแต่เกิดออกมา ตั้งแต่เขาเอาหมามาเปลี่ยน แม่น้าตึงหกคนรุมหัวกั๋น สมฮู้ฮ่วมคิดกั๋น เอาหมามาเปลี่ยน จ๋นกระทั่งเถิงพระอินทร์เอาไปเลี้ยงไปดู จ๋นมาจ๋นเถิงมาปบมาปะเรื่องราวต่างๆ ผ่านมา จ๋นกระทั่งได้ไปเอาแม่เฒ่าปิ๊กมาเนี่ย กำนี้ป้อพญาต๋าเป่งลึ่งละ โอ้ เป๋นว่าตี้ผ่านมานี่ ข้านี่หน้ามืดต๋ามัวลูนี่ บ่ได้พิจารณา บ่ได้กึ๊ด ฮู้ง่ายๆ ก็คือหูเบา ใผใส่โต้ษใส่ไคใส่ความหยังก็บ่กึ๊ด บ่พิจารณา ได้ยินเข้าหูก็ถูออกปาก บ่ใจ๊สติปัญญา ปัญญาพินิจพิจารณา แต๊ฮู้ บ่แต๊ฮู้ บ่สืบสาวราวเรื่อง หาตี้มาตี้ไป เปิ้นใส่ไคใส่ความก็สั่งก๋านไป มาต๋อนนี้หูคิงหมดละ อันเนี้ยป้อออกแม่ออกศรัทธานาบุญตังหลาย ป้อบ้านแม่บ้านก็เหมือนกั๋น ได้ฮับได้ฮู้เรื่องราวอันใดมา พยายามเก็บเข้ามาแล้วก็กรองเหียก่อน ลางผ่อเฮาเอาบ่าลำไยไปขายหั้นก่า เปิ้นยังมีเครื่องคัดกรองลอ A บ่ได้กา B กา C กา จ๋นกระทั่งเกรดน้อยล็อกปอกแป๊ก เหมือนเดียวกั๋น แต่โดยมากคนเฮานี่ ได้ฮับเรื่องฮับราวมาแต๊บ่แต๊บ่ฮู้ เปิ้นเล่ากำเหนือกำใต้ใผบ่ฮู้ เก็บมาปุ๊บ บ่กึ๊ดบ่พิจารณาละฟั่งกั๋วเปิ้นบ่ฮู้ เล่าต่อ ต่อ ต่อ ต่อกั๋นไป สุดท้ายอันตรายเถิงตั๋วเก่า โดนเหมือนกั๋นหมด อันเนี้ยป้อพญาก็เยียะ เอ้า ป้อพญาเหย อันแม่พญาวิมลาเกิดลูกเป๋นหมาเน่อ แตนตี้จะกึ๊ดสักกำก่อนเนาะ โอ้ มันไปเป๋นไปได้จาใด คนเกิดลูกเป๋นหมา สืบสาวราวเรื่องมันก็จะบ่เกิดเรื่องหมู่นี้ขึ้น แต่นี้พอได้ยินอี้ปุ๊บ โมโหโกธะเกิดขึ้นละ สั่งเปิ้นเอาไปป่อยไปฆ่า ดีนะตี้บุญนำปาวาสนาเปิ้น อันเนี้ยฝากไว้กับญาติโยมศรัทธา ผู้นำครอบครัว หัวหน้าครอบครัว หรืออี่ป้ออี่แม่ญาติโยมศรัทธานี่ยิ่ง บ่าเดี่ยวซ้ำยิ่ง ยิ่งตี้โลกทั้งโลกอยู่บนปลายนิ้วนะ อันตรายเน่อ อะหยังก็ไปโพสต์ อะหยังก็ไปเดือด ไปเดือด ไปด่ากั๋นในเฟซบุ๊กนะ ในไลน์เนี่ยพ่อง ตั้งแต่ผัวผิดเมีย เมียผิดผัว เปื้อนบ่เข้าใจ๋กั๋น อะหยังบ่ฮู้ สัพเพเหระ ต้องใช้ดาบสะหลีกั๋นไจยฟาดฟันพ่องเน่อ นั่นก็คือผญาปัญญา เรื่องราวในต๋อนตี้แล้วมาเถิงตี้นี่ ป้อพญาก่ำลังต๋าเป่ง เพราะโพธิสัตว์เจ้าวัฒนกุมารเอาเรื่องราวต่างๆ มาอู้ แล้วก็มีประจักษ์พยานหลักฐาน สามารถยืนยันได้ว่าเป๋นเรื่องจริง ในต๋อนก่อนมาเถิงตี้นี่ ต๋อนนี้ไปฟังกั๋นต่อเน่อ ว่าเปิ้นจะอู้อะหยังออกมาแหม ความลับอะหยังต่างๆ จะเปิดเผยมาแหม และเรื่องราวของโฮงหินจะเป๋นจาใด ติดต๋ามฮับฟังในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟัง ยังรสธรรมเตสนา โฮงหินลำดับมาเถิงผูกเจ็ดต๋อนสองเน่อเจ้า ขอเจิญศรัทธา ตังหลายหนุ่มเฒ่าจุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นพญาปรันตะปาเป๋นเจ้าจึงฮู้ว่าเป๋นลูกเต้าแห่งต๋น ความกังวลมีมาก บ่อาจจักทะลงต๋นอยู่ได้ ฮ้อนวู่ไหม้ในใจ๋ ดังไฟลนปะปัง ลุกจากตี้นั่งปันลังก๋าน มาอุ้มกุมารไว้เหนือตัก ไห้ล่ำรักสยบเต้าหัวอกฮ้อนเผากลิ้งหน่อไปมา มีน้ำต๋าอาบย้อย ลงเป๋นถ้อยจุปาย ตกเป๋นสายถังเต้า เปื้อฮักลูกเต้าหน่อสายใจ๋ จึงกล่าวร่ำไรไปมาว่า ดูราสะหลีโสภาเหย ลูกฮักป้อก้อนแก้วหน่อปุตตา แต่ได้มาใผบ่กล่าวหื้อป้อได้ฮู้ข่าวสักกำ หมู่เขามาย่ำบังเบียด จึงบ่ได้ยินกำเสียดเถิงหู เขามาป่อยลูกกูตกยากได้ลำบากเหิงนาน ลูกกูได้ผ่านโศกเศร้าได้พรากหน่อเนาเตวี เพราะการกินีหมู่นี้มาสนส่อหื้อกูป้อได้ลำเปิงพิจารณา บังเกิดโกธาคิวโขด ขับเมียบ่มีโต้ษหน่อไท้ ออกจากเวียงใจ๋ปุรี เขาบ่ดีตัง 12 แม่ลูก โต้ษเขานี้ควรถูกต้านต๋ายว่าอั้นแล้ว ต๊าวก็ถอดดาบแก้วกั๋นไจย แกว่งกวัดไกวมามาบ เลื่อมกะกาบไปมา แล้วปงอาชญาโอวาทแก่อำมาตย์มนถี ว่าจุ่งไปขับกาลกิณีแม่ลูก หื้อพรากเมืองกูไปบัดนี้แด่เต๊อะนา ว่าอั้นยามนั้นฝูงเสนาอำมาตย์ก็ฮับอาชญาเจ้าเร็วปัน เขาเร็วปารันพึบพาบ ถือหอกดาบปืนไฟ ลุลามไล่ยะหยาบ ใจ๋กล้าหยาบปานผี ไล่กาลกิณี 12 คนแม่ลูก ลางคนถามผูกมัดกา ลางคนถามบุบตี๋ พ่องถามย่ำยี ตี๋นถีบฮ้อนฮ้ายรีบราวี จาขับหนีเจียรจากเวียงหลวงพรากนครใจ๋ หื้อรีบออกเวียงไปป๊นเขตเข้าสู่ประเทศหิมดง ยามนั้นแผ่นดินบ่อดอยู่ได้ จึงยะจ่องไว้สรุปลงไป หื้อเปลวไฟต่ำไต้ หื้อลงมาอยู่อเวจี ตุ๊กกาลีใจ๊จ๋า ย้อนกรรมป้องข้าหน่อโพธิสัตว์ก็มีวันนั้นแลนา ตะตา ในกาละยามนั้น พญาปรันตะปา ต๋นป้อฮักลูกแก้วหน่อบุญเรือง ต๊าวก็เวนเมืองมิ่งกว้าง ตังเครื่องจ้างเศรษฐสัตว์ ราชสมบัติทุกเยื่อง เงินคำเครื่องอลังการ จ้างไปสานมามิ่ง รถเกวียนตุ๊กสิ่ง งัวควายข้า ญิงจายน้อยใหญ่ ประจาไพร่จาวเมือง เล่นฉางเรืองหลายหลาก อาวุธมากนานา ริพลโยธาอำมาตย์ ตังผาสาทวิมาน มอบปันลังก๋านแต้นแก้ว อันผ่องแผ้วแสงใส รุ่งเรืองไร้ มีวรรณะต๋นป้อ อับปันแก่เจ้า หื้อเป๋นหน่อเนาเสวยเมือง เป๋นเจ้าแก่ปุรีเรืองแผ่นกว้าง เป๋นเจ้าจ๊างผาบปารา หื้อยศเซ็งซาสะลาภ เป๋นเจ้าผาบปุรี หื้อเมืองจ๋ำเริญเรืองโลกหล้าใต้โลมฟ้า ผาบสมปานแด่เต๊อะลูกเหย ตะตา ในกาละยามนั้น ส่วนโพธิสัตว์เจ้าผ่านแผ้ว ได้ฮับแล้วยังสมบัติเป๋นเจ้าเสฏฐ์ฉัตรเอกอ้าง เป๋นเจ้าจ๊างผาบไต เจ้ามาใคร่จงใจ๋ ยังหอละไทยแห่งพญาต๋นป้อ ยังกึ๊ดใจ๋ต่อมารดา หรือบ่สิเนหาในนางเต๊า อันโศกเศร้าอยู่แก่อุญญาณ เจ้ากุมารหน่อเนา จึงจ๋ากับป้อเจ้าปิตา ว่าตาตะข้าแด่ป้อเป๋นเจ้า อันว่าแม่หน่อเนามารดา ตั้งแต่กาพรากห้องประเทศ ต๊องห่อคำก็เป๋นอันเสซ้ำลำบาก ทะลงตุ๊กข์ยากถนัดถนอม ต๋นแม่ผอมเหลืองหลาก แม่ลูก แม่นหลุดนับอยู่กิ๋น แม่แอ่ววินกั๋นอยาก ตุ๊กเลี้ยงปากป่าไป เดินดงไพรป่าไม้ แอ่วเซาะไซ้ผักบ่อน ตุ๊กวันจ๋อนบ่ยั้ง บ่ได้จอดยั้งสักยาม ผมแม่บ่งามหม่นเศร้า เนื้อออกเจ้าหม่นหมอง เหมือนดอกบัวตองผิวอ่อน เนื้อพรรณผ่อนเสียวัน ผมเขียวปันเกศเกลา อันดำเล่าวิเศษแห่งนาง ดูบกบังหายโหด เกล้าน้อยโสดเสียสลี อินดูแม่เตวีแห่งข้า เป๋นกำพร้าเข็ญใจ๋ นุ่งผ้าสะใบปูดขาด เพราะหนามเกี้ยวญาติยี่ยำ เกยอยู่หอคำสุขมาก บัดนี้แม่ลำบากเถิงผาน ดังพระผู้บานต๋นป้อ รอยบ่กึ๊ดต่อนงนาง เยียะใจ๋จังจะไขว้ บ่ยินฮ้ายยินดี กับแม่เตวีออกเต้า จื้อหน่อเนาวิมาลา หลอนป้อพญาใจ๋จง บ่กึ๊ดโป่งใจ๋จอด โดยแม่ยอดเตวี แม่นเต้าผงธุลี บ่สิเนหาในแม่ข้า อันนาเป๋นกำพร้าอยู่อุญญาณ เปิงมีแลกาว่าอั้น ตะโต เมื่อนั้นพญาปรันตะปาต๋นองอาจ ได้ยินลูกฮักราชกุมารมากล่าวกำผานเสียงโสด เต้าจักกล่าวโต้ษแห่งต๋น จึงกล่าวคาถาว่า กะกวา กาตุกะตัง วัตตะโพ ดูราสายสะเหลเหย ป้อก่อนแก้วหน่อปุตตา ดังกูป้อพิจารณาดูนิโสด เถิงยังโต้ษโตสา อันได้โมหะคิ้วโขด นับเป๋นโต้ษเวรา ย้อนเขามาสนสอกู มีใจ๋หม้อขับแม่เจ้าหนี ก็เป๋นกรรมบ่ดีแต๊แล ปุณณหัตจัง วุฒิฆาตะกัมมัง ยังกัมมัง อันว่ากรรมอันใด อันกูได้กระตำแก่เตวี ตัดยังสะหลียศลาภ หื้อนางนาฏโศกอโศกเศร้า กรรมนั้นเล่าบ่ดี เป๋นกรรมระวีบ่จอบ บ่ประกอบด้วยธรรมแต๊แลนา นิติตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุยังธรรมเตสนาเรื่องหงส์หินผูกถ้วนตี้เจ็ด ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องหงส์หิน มาเถิงผูกถ้วนตี้เจ็ด เสด็จไปเต้าอี้ก่อนเนาะ ก็ติดต๋ามฟังกั๋นแหมผูกเน่อ สุดท้ายผูกถ้วนตี้แปด ตึงหมดตึงมวลมีอยู่แปดผูกแปดกัณฑ์ตวยกั๋นเน่อ ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อสาธุชนตังหลายได้ฮับฟังกั๋น เวลาก็เหลือน้อยเดียว ก้อยไปสรุปกั๋นในต๋อนต่อไปเนาะ ก่อนตี้จะขึ้นผูกตี้แปด ต๋อนนี้เรื่องราวต่างๆ เปิดเผยขึ้นมาหมดละ ฮู้เรื่องหมดละ แล้วก็เริ่มชำระโต้ษละ จ๋นกระทั่งเถิงตั๋วเก่าพิจารณาโต้ษป้อพญาตวย ก็เดี๋ยวก้อยฟังต๋อนสรุปในผูกต่อไป ก็ก่อนตี้จะได้ตั๊กตายปี้น้องป้อออกแม่ออกศรัทธาตังบ้านตังจองเนาะ ขออนุโมทนาขอบคุณเน่อ กับสาธุชนญาติโยมทุกท่าน แล้วก็ขอประชาสัมพันธ์ข่าวสารงานบุญของตางวัดตวย มีญาติโยมถามตุ๊ลุง ปี๋นี้อายุวัฒนมงคล 61 จะเต๋มวันตี้ 21 ตุ๊ลุงจะเยียะหยังพ่อง ก็อย่างตี้ได้บอกปี๋แล้วนี่ เฮาก็จัดกั๋นอย่างยิ่งใหญ่ ในโอกาสแซยิด 60 ปี๋ ก็ได้รับเมตต๋าจากญาติโยมศรัทธา ปี๋นี้เนาะมีหยังก็มี แต่ก็คงบ่เอารบกวนญาติโยมศรัทธา เพราะก่ำลังได้ผ่านไป ก็ใผจะมามุทิตาก็มา ใผจะมาร่วมก็มา ก็เลี้ยงข้าวเลี้ยงน้ำกั๋นไปปอเหมาะปอควรเน่อ นี่ก็แจ้งไปตวย แล้วก็งานตี้จะรอญาติโยมศรัทธาแถม นั่นก็คืองานใหญ่งานหลวงงานบุญจุลกฐิน ตี้ตุ๊ลุงได้ประชาสัมพันธ์ไปตึงวันตึงวัน ปี๋นี้ได้รับเมตต๋าจากตางมหาวิทยาลัยฟาร์อีสเทิร์น ในโอกาสครบรอบก๋านก่อตั้งมหาวิทยาลัยครบ 25 ปี๋ ในโอกาสมังคละมงคลครบรอบ 7 รอบ 84 ปี๋ อายุวัฒนมงคลของอาจ๋ารย์แม่ด็อกเตอร์มรกต สุวรรณชิน ผู้รับใบอนุญาต ตางครอบครัวสุวรรณชิน ตลอดจ๋นสาธุชนญาติโยม สายทานธรรมสะพานบุญ ก็จะได้ร่วมกั๋น โดยมีมหาวิทยาลัยเป๋นประธาน หมู่เฮาเจ้าข้าก็ร่วมกั๋นทุกสายทุกบ้านทุกจองเน่อ มีส่วนร่วมในก๋านทำบุญตอดถวายจุลกฐิน ในวันตี้ 6 ตี้ 7 พฤศจิกายน เปิ้นจะมีพิธีเก็บฝ้าย คราวก่อนนั้นก่อน ได้ปลูกไว้ตี้หน้าเสาธงของมหาวิทยาลัยจ๋ำนวน 108 ต้น แล้วก็วันงานปู๊นวันตี้ 6 ภาคค่ำ เปิ้นจะมีพิธีบวงสรวง เก็บฝ้าย แล้วก็แห่ฝ้ายเข้าสู่มณฑลพิธีเจริญพุทธมนต์สมโภช จากนั้นก็จะเป๋นพิธีก๋านปั่นฝ้าย ตอฝ้าย เข้ากี่ เข้ากี่ ปั่นไปตอไป เย็บปักถักร้อย ตัดเย็บย้อมจ๋นเสร็จสิ้น ตลอดเวลาภายใน 24 ชั่วโมง แล้วก็วันตี้ 6 ก็จะได้มีพิธีแห่องค์กฐิน หรือว่าจุลกฐินตอดถวาย ทุกสายบุญตี้นำต้นนำหยังไป หรือปวารณาไว้ก็จะนำต้นนำหยังมาร่วมกั๋น ตึงศรัทธาวัดวังสิงห์คำ กู้บ้านกู้จอง กู้หลังคาเฮือนก็จะแป๋งมาร่วมกั๋น แล้วก็วันตี้ 7 เฮาก็จะได้ตอดถวาย นี่ก็แจ้งญาติโยมศรัทธาเนาะ แล้วก็นอกจากนั้นในวันตี้ 8 วันตี้ 8 จะได้ประกอบพิธีวางศิลาฤกษ์ ทีแรกว่าจะวางวันตี้ 7 แต่ไปเปิดผ่อฤกษ์ผานาที มันบ่ค่อยเต๋มร้อย ก๋านจะวางฤกษ์วางยาม เปิ้นถือว่าฤกษ์คือความพร้อม ฤกษ์คือสิ่งตี้เป๋นมงคล เปิดปะกะตืนหามื้อจั๋นทร์วันดี ก็จะได้วันตี้ 8 ก็จะได้ประกอบพิธีวางศิลาฤกษ์สร้างกุฏิสงฆ์ ก๋านนี้ตุ๊ลุงได้เจิญจวนมวลญาติโยมศรัทธาเนาะ ได้ร่วมกั๋น เศรษฐีใจ๋บุญ นายทุนใจ๋ดี คหบดี ป้อก๊า ญาติธรรมตี้มีบารมีบุญ ร่วมกั๋น ต้านผู้ใดจะร่วมเนาะ ยังค้างแหมประมาณสักสองสามฤกษ์ ก็อย่างตี้ตุ๊ลุงได้นำเรียนได้ประชาสัมพันธ์ไป เฮาจะวางฤกษ์พร้อมกั๋นเก้าฤกษ์เก้าหลุม แปดทิศ ประธานอยู่ตัง ประธานหลุม ประธานฤกษ์ตังก๋าง นอกนั้นก็จะเป๋นแปดทิศแปดหลุม รวมเป๋นเก้า เก้าฤกษ์ เก้ามหาฤกษ์มหาชัย จะได้ป้องกั๋น จะได้อยู่สุขสบายตึงแปดทิศ ซึ่งในก๋านนี้ก็ได้ปวารณา ได้ บ่ใจ้ปวารณา ได้ตั้งจิตอธิษฐาน ขอเทพยดาอาฮักได้ดลจิตดลใจ๋ผู้มีบุญ เศรษฐีใจ๋บุญ นายทุนใจ๋ดี ป้อก๊าคหบดีมาร่วมกั๋น เปื้อหื้อโฮงหรือว่ากุฏิสงฆ์สำเร็จเสร็จสิ้นโดยเร็วพลัน สร้างศาลาสร้างวิหารนี่เมินได้อยู่ แต่กุฏิเหมือนอย่างเฮาแป๋งบ้านน่ะเนาะ ต๋อนนี้ก็มาอยู่ชั่วคราว ฝนหัวพ่องอยู่ มันบ่สะดวก ก็ต้องเร่งหื้อมันเสร็จ ปี๋สองปี๋ก็หื้อได้ปอยหลวงได้ฉลอง เหมือนเฮาแป๋งหอแป๋งเฮือนน่ะ โอ้ กว่ามันจะแล้ว ก็เดี๋ยวก็ฝนหัวฝนย้อย แป๋งตูบแป๋งป๋าง บ่าเดี่ยวก็เหมือนเดียวกั๋น นั้นก็ตุ๊ลุงก็ได้ตั้งอธิษฐาน ขอหื้อผู้มีบุญมาร่วมกั๋นสร้างเป๋นเจ้าภาพหลุม หรือว่าศิลาฤกษ์มหาฤกษ์ ฤกษ์ละ 100,000 บาท หรือร่วมกั๋นคนละเล็กละน้อย ซึ่งก็มีตางมหาวิทยาลัยไฟเทิล ซึ่งเป๋นประธานใหญ่ในก๋านตอดจุลกฐินอยู่ละ อย่างน้อยเปิ้นก็ได้เป๋นประธานหนึ่งหลุม โดยก๋านนำของอาจ๋ารย์แม่ด็อกเตอร์มรกต สุวรรณชิน ด็อกเตอร์กิติพัฒน์ สุวรรณชิน ท่านอธิการบดี ด็อกเตอร์ฉัตรทิพย์ สุวรรณชิน รองอธิการบดี ก็ร่วมเป๋นเจ้าภาพหนึ่งมหาฤกษ์ ท่านนั้นก็มีโยมป้อขมูล โยมแม่บัวคำ ตันฟู พร้อมลูกหลานศรัทธาวัดวังสิงห์คำวันนี้ เป๋นเจ้าภาพหนึ่งมหาฤกษ์ แล้วก็มีคุณโยมยุทธ โยมสุทธินี ตั้งตรงจิต อันนี้ก็ร่วมเป๋นเจ้าภาพเจ้าศรัทธา อันนี้เปิ้นเป๋นบริษัทยุทธินีโซนดิ้ง จำกัด เป๋นเจ้าภาพหนึ่งมหาฤกษ์ นอกจากนั้นก็มีโยมแม่อำไพ กองราช ร่วมกับโยมปี้อ้ายณรงค์ มูลศรี บ้านแม่คือ ดอยสะเก็ด อันนี้ก็โยมอุปัฏฐากอุปถัมภ์ตุ๊ลุงมาตลอด ก็ร่วมเป๋นเจ้าภาพหนึ่งมหาฤกษ์ หนึ่งหลุม 100,000 บาท มีโยมป้ออาจ๋ารย์บุญมา โยมแม่ตุ่นแก้ว ต้าน ผอ. ถนอม คุณครู หรือว่าอาจ๋ารย์จิตรา ทาคำแปง แล้วก็หลานๆ สองสามคนครอบครัวเปิ้น ก็เป๋นเจ้าภาพหนึ่งมหาฤกษ์ หนึ่งหลุม นอกจากนั้นก็มีคุณญาติโยมจากประเทศไต้หวัน ประเทศฮ่องกง ก็ร่วมเป๋นเจ้าภาพหนึ่งมหาฤกษ์ มีโยมแม่ครูจุฑารัตน์ สมบัติ พร้อมคณะศิษย์ บ้านสันทรายต้นกอก ซึ่งแม่ครูก็เป๋นโยมอุปัฏฐากตุ๊ลุงมาหลายปี๋ เป๋น 10 ปี๋ เมื่อแม่อุ๊ยหม่อนมีละ ติดต๋ามดำตวยกั๋น สร้างบุญกุศลกั๋นมาตลอด ก็โยมแม่ครูพร้อมคณะศิษยานุศิษย์ ก็ร่วมเป๋นเจ้าภาพหนึ่งมหาฤกษ์ นี่ก็ฝากไว้กับญาติโยมศรัทธาเน่อ ใผจะร่วมเป๋นเจ้าภาพในก๋านประกอบพิธีวางศิลาฤกษ์ ค้างแหมประมาณสามฤกษ์ ตลอดจ๋นร่วมทำบุญถวายตานกฐินร่วมสมทบก๋องละ 999 บาท หรือว่า 1,000 บาท ต้านผู้ใดจะร่วมก็เจริญปอนเจิญเน่อ นี่เป๋นข่าวสารจากตางวัดนำมาเล่ามาฝาก จะไปว่าเมินอยู่ตุ๊ลุง ก่ำลังเข้าพรรษา บ่ลับปั๊บแป๊บ วันนี้ศีลตี้ 3 แล้วหั้น มันโวยวันเวลา เดี๋ยวก็มืด เดี๋ยวก็ค่ำ เดี๋ยวก็เถิงละ ก็ฝากไว้ตวย เอาละ เหลือเวลาแถมน้อยเดียว เดี๋ยวตางบ้านจะน้อยจ๋อย โทรศัพท์ตุ๊ลุงมันเนี่ย อ้าว ตางบ้านตางจอง ใผจะตั๊กจะตายจะอู้เข้ามาเน่อ เหลือเวลาอีกประมาณ 2 นาทีสุดท้าย 081-783-6540 ญาติโยมศรัทธาตี้มีเจตนาศรัทธาจะเป๋นสะพานบุญเน่อ นำต้นกฐินไปบอกบุญไปตั้งต๋ามตู้กาดร้านก๊า ต๋ามห้างตี้บ้านก็มาฮับเอาได้เน่อ ตุ๊ลุงและศรัทธาญาติโยมได้แป๋งไว้ละ จ้วยกั๋นคนละนิดคนละหน่อย สะพานบุญ เปิ้นได้สร้างบ่นัก เฮาก็สร้างน้อยไปต๋ามก๋ำลังศรัทธาเน่อ เจริญปอน ป้อสมาน ยาวิชัย เมืองแกนพัฒนา สาธุ อนุโมทนาเน่อ โยมป้อสมาน เมืองแกนพัฒนา อ้าว สายต่อไปมีไหมเอ่ย 081-783-6540 ต๋อนนี้ตางหน้าจอเฟซบุ๊กไลฟ์ก็มีใผเนี่ย ครูบอย ขออนุญาตแชร์ต๋ามสบายเน่อ อนุโมทนาขอบคุณครูบอยตวย ตวยประชาสัมพันธ์แชร์บุญไปตวยเน่อ ขอบคุณครูบอย อันนี้ก็ติดต๋าม ติดต่องานห้ามลืมเน่อ คณะแห่ 2 วัน บรรเลงตลอด โยมสุจิน อ๋อ แม่สุจิน แม่จิน ดอยสุเตพ มาฮับต้นนะแม่เน่อ เอาต้นไปตั้งบนดอยเน่อ คนต้น คนต้น แม่จิน แม่นง คณะบนดอยน่ะ ต้าน สท.สุจิราตวย ต้นละแสนละแสนเน่อ บนดอยน่ะ ติดต๋ามด้วย แฟนพันธุ์แท้ จันทร์คำ แสงบุญ ว่าจุดอย เจ้า เจ้า เตี้ย เตี้ยเนาะ มาเร็วเข็มเดียว ขอบคุณเจ้า จันทร์คำ แสงบุญ มารายงานตั๋ว ฟังอยู่เจ้า ขอบคุณเจ้า ครูบอย แล้วก็ติดต๋ามด้วยโยมแม่จิน แม่นง ปี้น้องบนดอยปี้แมว หลายคนจ๋ำได้พ่อง จ๋ำบ่ได้พ่องเน่อ โอ้ วันนี้บรรยากาศดีเนาะ วันพระวันศีลเข้ามาฟังกั๋น ขอบคุณ ฝากตวยเน่อ ว่างลงมาเอา ต้นพร้อม ป้ายพร้อม ไม้เฮียวพร้อม ขึ้นไปบนดอย เอาไปบอกหลวงป้อ โดดำป้อ ขอสักล้านหนึ่ง เดี๋ยวโดนไล่เหิบลงคันไดนาค โยมเพ็ญศรี สาธุ เจริญปอน โด วันนี้มาเป๋นทีมเฮ้ย บนดอย แม่นง แม่จิน มาหมดเลยวันนี้ โอ้ ไหว้สาหลวงป้อท่านพระครูสิริปริยัติยาภิรักษ์เน่อ วัดเวฬุวัน กราบไหว้สาสาธุครับ โยมแม่หมอวัฒนา โยมแม่หมอก็ฝากตวยเน่อ ไปตั้ง ก่อนเกษียณอายุราชการแหมหลายปี๋อยู่ สร้างบารมีธรรม ไปตั้งตี้อัน ไอ้หยังก็ เป๋นสะพานบุญตั้งตี้ รพ.สต. เน่อ โยมแม่สมศรี พรหมเมือง โยมปี้จงรัก มีงาน แล้วก็มีโยมจันทร์สาย แปงหลวง อันนี้เข้ามา ยายเพลิน เปื้อนเกษตร สาธุทุกคนทุกท่านเน่อ เวลาหมด หมดเวลาแล้ว นำรายการจากไปก่อน เดี๋ยวตุ๊ลุงก็ต้องขึ้นวิหารรับบิณฑบาต หื้อปอนญาติโยมวันพระวันศีลตวย ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง